హాయ్ ఫ్రెండ్స్, నా పేరు నేను మీరు చూస్తున్నాను అనిల్ టెలుగు. ఈరోజు మనం ఎంఐ టీవీ స్టిక్ అన్బాక్సింగ్ చూద్దాం. బాక్స్ మీద చూస్తే ఆండ్రాయిడ్ టీవీ అని ఉంది, ఎంఐ టీవీ స్టిక్ అని ఉంది. అలాగే మనం కింద చూసుకుంటే గూగుల్ అసిస్టెంట్ అని ఉంది. ప్లస్ మళ్ళీ దీనిలో యూట్యూబ్, హాట్స్టార్, నెట్ఫ్లిక్స్, ప్రైమ్, G5. మనకు బాక్స్ మీద చూస్తే రిమోట్, ఇంకా అది ఎలా ఉంటుందో దాని ఒక చిన్న పెన్ డ్రైవ్ ఉంది. బాక్స్ సైడ్ ఏమో HDMI అది 3 స్టెప్స్ ఎలా కనెక్ట్ చేయాలో కూడా చూపెట్టింది. 3 స్టెప్స్. మళ్ళీ కింద ఆండ్రాయిడ్ టీవీ అని ఉంది. ఇటు సైడ్ కూడా సేమ్ అవే ఉన్నాయి. మనకి బాక్స్లో ఏమేమి ఇస్తారో అనేది కూడా ఉంది. ఒక రిమోట్, ఒక ఛార్జర్ అవి. ప్లస్ వెనకాల చూస్తే మనకి ఈ 64-బిట్ క్వాడ్ కోర్ CPU అని ఇచ్చిండు. DTS సపోర్ట్, Chromecast బిల్లింగ్, గూగుల్ అసిస్టెంట్. మళ్ళీ మనకి ప్రైస్ ఇక్కడ 3500 అని ఇచ్చారు, కానీ మనకి 2800కి వస్తుంది. మనకి ఇది 2800 ఫ్లిప్కార్ట్లో వచ్చేస్తుంది. ఇది మనకి ఆ రేంజ్లో. మనకి ఇది కింద నుంచి ఓపెన్ చేసుకోవాలి. ఈ కింద నుంచి ఇట్లా డ్రాగ్ చేసేస్తే ఓపెన్ అవుతుంది. మనం లోపల ఎలా ఉందో చూద్దాం. పైన నుంచి ఓపెన్ చేయాలి. ఇక్కడ చూసుకుంటే మనకు లోపల ఇలా ఉంది. ఇది మనకి యూజర్ మాన్యువల్, ఎలా వాడాలి, సెటప్ అవన్నీ ఉన్నాయి. ఇన్స్టాలేషన్ గైడ్, మన బాక్స్లో ఏముంటాయి అవన్నీ దీన్ని రాసి ఉన్నాయి. మనకి టీవీ స్టిక్ చూస్తే ఇక్కడ పైన ఉంది. ఇది టీవీ స్టిక్. దీన్ని చూడడానికి లుక్ అన్నీ బాగున్నాయి. టీవీ స్టిక్ చూడడానికి మాత్రం బాగుంది. బిల్డ్ క్వాలిటీ కూడా బాగానే ఉంది. ఇక్కడ చూసుకుంటే మనకి ఇది HDMI ఉంది. మనకి HDMI పోర్ట్లో దీన్ని ఇన్సర్ట్ చేయాలి. అలాగే మనకి ఇక్కడ దానికి ఛార్జ్ కూడా పెట్టడానికి మైక్రో USB కేబుల్ ఉంది. సో దీని నుంచి మనం దానికి పవర్ ఇవ్వాలి. ఇంకా చూసుకుంటే మనకి ఏంటిది బ్యాటరీ ఛార్జర్ ఉంది. మనం ఛార్జర్ ఒక చూద్దాం ఎన్ని వాట్స్ అయిందో. అది ఇది మనకి 5 వాట్స్ ఉన్నట్టుంది ఛార్జర్. అంతే ఉన్నట్టుంది, 5 వాట్స్ ఛార్జర్. ఇది అవుట్పుట్ 5 వాట్స్. అలాగే మనకి దానికి కేబుల్ ఇచ్చారు, ఛార్జర్కి పెట్టుకొని కేబుల్. ఇది టైప్ A టు మైక్రో USB, టైప్ C మైక్రో USB. మనకి ఇక్కడ ఇది మనం చూసుకుంటే రిమోట్ కూడా మనకు బాగానే ఉంది. ఒకసారి కవర్ కూడా ఓపెన్ చేసి చూద్దాం. రిమోట్ ఇక్కడ చూసుకుంటే రిమోట్ ఏముంది మనకి. ఒకసారి వెనకాల ఓపెన్ చేసి చూద్దాం. దీనిలో మనకి 2 AAA బ్యాటరీస్ కావాలి. 2 AAA బ్యాటరీస్ వేస్తే అయిపోతుంది. దీనికి మనం చూసుకుంటే ఇక్కడ వాల్యూమ్ పైన నెట్ఫ్లిక్స్కి ఇంకా ప్రైమ్కి సపరేట్ ఇచ్చారు. బటన్స్ కూడా ప్లేస్ చేస్తున్నప్పుడు మంచిగా ఉంది. రిమోట్ కూడా క్వాలిటీ కూడా బాగుంది రిమోట్. సో మనం దీని లోపల పెట్టేద్దాం. స్టేజ్ కాకుండా దీని లోపల పెట్టేస్తాం. దీనిలో పెడుతున్నాను. ఇవన్నీ మనం ఇంకా ఏం లేదు బాక్స్లో, అన్ని పక్కన పెట్టి ఒకసారి పార్ట్స్ అన్నీ పెడతా. ఈ బాక్స్లో ఏమో వస్తుందో మనం చూసుకుంటే రిమోట్, ఛార్జర్ అడాప్టర్, స్టిక్, ఎంఐ టీవీ స్టిక్ ఉంది. ప్లస్ మనకి కేబుల్ ఉంది, ఇంకోటి యూజర్ మాన్యువల్. ఇవైతే మనకి బాక్స్లో వస్తున్న పార్ట్స్. మనం నెక్స్ట్ దీన్ని ఎలా సెటప్ చేయాలో నేను టీవీలో సెటప్ చేసినప్పుడు ఎలా ఉంటుందో మీకు చూపెడతాను నెక్స్ట్. ఇక్కడ చూడొచ్చు మీరు ఎంఐ మనకి ఇట్లా ఆన్ అయ్యేముంది, ఇలా మనకి ఇలా చూపెడుతుంది. ఆన్ అయ్యేముంది యానిమేషన్ ఇలా ఉంటుంది మనకి. ఇది మనకి ఆన్ ఇట్లా ఇక్కడ చూడొచ్చు మీరు, మనకి ఇలా ఓపెన్ అవుతుంది. సో మనకి ఇవన్నీ చూడొచ్చు. ఇక్కడ మనకి ప్రైమ్ వీడియో, ఇంకా మనం హాట్స్టార్, యూట్యూబ్, నెట్ఫ్లిక్స్, G5. ఇవే నేను G5, హాట్స్టార్, డిస్కవరీ ఇవన్నీ నేనే డౌన్లోడ్ చేసినాను. మనం ఇక్కడ నుంచి ప్లేస్టోర్ ఇక్కడ ఉంచిన, ఈ ప్లేస్టోర్లోకి వెళ్ళి మనం ఇన్స్టాల్ చేసుకోవచ్చు అన్నీ. మనకి ఏం కావాలంటే మనకి ఒక 5000 యాప్స్ దాకా అవైలబుల్గా ఉన్నాయి మనకి ప్లేస్టోర్లో. ఇవన్నీ యాప్స్. ఇక్కడ చూస్తే మన గేమ్స్, ఇవన్నీ మన గేమ్స్. మనం ఈ గేమ్స్ ఆడాలంటే మనకి గేమ్ ప్యాడ్ ఉండాలి కంపల్సరీగా. గేమ్ ప్యాడ్ కావాల్సిందే మనకి. మనం గేమ్స్ ఆడాలంటే మనకి గేమ్ ప్యాడ్స్ కావాల్సిందే. ఇక్కడ చూడవచ్చు మనం, ఇది ఒక గేమ్. సో మనకి గేమ్ ప్యాడ్ ఉండాలి. నా దగ్గర అయితే గేమ్ ప్యాడ్ లేదు. సో గేమ్ ప్యాడ్ అంటే ఇక్కడ మనం బ్యాక్ వచ్చేసినప్పుడు బ్యాక్ వెళ్ళిపోతున్నా. బ్యాక్ మనం ఇక్కడ పైన చూస్తే ఇక్కడ మన గూగుల్ అసిస్టెంట్ ఉంది. ఇక్కడ నుంచి
మనం గూగుల్ అసిస్టెంట్ వాడుకోవచ్చు, లేకపోతే మనకు రిమోట్లో కూడా ఉంటుంది గూగుల్ అసిస్టెంట్. రిమోట్లో మనకు సపరేట్ ఆప్షన్ ఇచ్చారు గూగుల్ అసిస్టెంట్. ఇక్కడ చూడవచ్చు మనం గూగుల్ అసిస్టెంట్ రిమోట్లో ఉంది, ఇది కిందది. ఇది ప్రెస్ చేసి మనం కూడా గూగుల్ అసిస్టెంట్ కూడా వాడుకోవచ్చు. నెక్స్ట్ చూసుకుంటే మనకి సెట్టింగ్స్లోకి వెళ్దాం. మనం సెట్టింగ్స్లోకి వెళ్తే ఇక్కడ మనకి డివైస్ ప్రిఫరెన్స్ ఉంది చూడండి. ఇక్కడ మనం అబౌట్ టీవీలోకి వెళ్తే మనకి వర్షన్ వచ్చేసి Android 9 ఉంది. ఇక్కడ చూసుకుంటే మనకి Android 5 అని వస్తుంది. సో నేను ఇప్పుడు బ్యాక్ వెళ్తున్నాను. సో ఇదైతే ఇప్పుడు మనం మళ్ళీ సెట్టింగ్స్లోకి వెళ్ళి డివైస్ ప్రిఫరెన్స్లోకి వెళ్తే నేను చూపెడతాను. ఇక్కడ మీరు చూడవచ్చు మనకి సెట్టింగ్స్ డేట్ ఉంది, ప్లస్ మనకి డిస్ప్లేలో స్క్రీన్ రెజల్యూషన్లోకి వెళ్ళిపోండి. ఇక్కడ చూస్తే నేనైతే అది 1080p 60 Hz సపోర్ట్ చేస్తే నేను అలా పెట్టాను. మనకి ఇక్కడ 720p ఉంది, ప్లస్ మనకి 480p కూడా ఉంది. సో నెక్స్ట్ బ్యాక్ ఇక్కడ చూస్తే మనకి స్క్రీన్ పొజిషన్. ఇక్కడ సౌండ్లోకి వెళ్తే మనకి ఈ సౌండ్ ఆడియో ఫార్మాట్ ఉంది. ఇక్కడ మనకి ఆడియో నేను ఆటోలో పెట్టేసిన, మీకు PCMలో వస్తుంది డిఫాల్ట్గా. మన కింద DTS సౌండ్ కూడా ఉంది. ఇక్కడ మీరు ఎంతైనా పెట్టుకోవచ్చు, నేనైతే 0 పెట్టిన. ఇప్పుడు ఇక్కడ మనకి స్టోరేజ్లో పోతే మనకి 8GBలో మనకి 5.1 GB ఫ్రీ వస్తుంది. నేను ఆల్రెడీ ఒక 3 అప్లికేషన్ దాకా డౌన్లోడ్ చేసిన, ఇంకా 5.1 GB వస్తుంది. ఇక్కడ మన హోమ్ స్క్రీన్, Chromecast బిల్ట్-ఇన్ స్క్రీన్ సేవర్ ఇవన్నీ వస్తున్నాయి. మనం ఒకసారి వీడియో క్వాలిటీ చూద్దాం. వీడియో క్వాలిటీ ఒకసారి చెక్ చేద్దాం. ఒకసారి నాది డిస్కవరీ, నా దగ్గర సబ్స్క్రిప్షన్ ఉంది. సో డిస్కవరీలో చూద్దాం. ఇక్కడ రైట్ ఏదో ఒకటి ప్లే చేస్తున్నా. ఇక్కడ చూడవచ్చు, మీరు ఒకసారి క్వాలిటీ చెక్ చేసుకోవచ్చు. నేను సౌండ్ అయితే పెడతలే, ఎందుకంటే కాపీరైట్స్ వస్తాయని. నేను బెస్ట్లో పెడుతున్నా. మీరు ఇక్కడ క్వాలిటీ చెక్ చేసుకోవచ్చు. నేను ఇది బెస్ట్లో పెట్టిన. క్వాలిటీ చూసుకోండి ఎలా ఉందో క్వాలిటీ. ఇదైతే మనకి డిస్కవర్లో. నేనైతే బ్యాక్ వచ్చేస్తున్నా, నాకు కాపీ స్ట్రైక్స్ వస్తాయి. ఇప్పుడు మనం ఒకసారి యూట్యూబ్లో కూడా చెక్ చేద్దాం క్వాలిటీ ఎలా ఉందో. యూట్యూబ్లో కూడా చెక్ చేద్దాం ఒకసారి. మనకి యూట్యూబ్ అయితే ఇలా ఓపెన్ అవుతుంది. యూట్యూబ్ ఓపెన్ అయ్యేది ఇలా మనకి. మనం వాయిస్ అసిస్టెంట్ వాడదాం. ఆ వాయిస్ అసిస్టెంట్ ఇందాక చూసిన బటన్ ప్రెస్ చేసి 4K వీడియో శాంపుల్ ఇక్కడ చూస్తే మనకి వస్తుంది. మనం ఒక వీడియో సెలెక్ట్ చేసుకున్నాం, రైట్ ఇది తీసుకున్నాం. ఈ వీడియో క్వాలిటీ అయితే చూసుకోవచ్చు. ఇక్కడ వీడియో క్వాలిటీ చెక్ చేసుకోండి మీకు ఎలా వస్తుందో. ఇదైతే నేను ఫుల్ హెచ్డీలో ప్లే అవుతుంది. ఇప్పుడు ఇక్కడ చూడొచ్చు, ఫుల్ హెచ్డీలో పెడుతున్నా. ఇప్పుడైతే ఫుల్ హెచ్డీలో వస్తుంది. మీరు వీడియో క్వాలిటీ ఎలా ఉందో చూడండి. ఇక్కడ వీడియో క్వాలిటీ చెక్ చేసుకోండి. నేను సౌండ్ అయితే మ్యూట్లో పెట్టిన, ఎందుకంటే కాపీరైట్ వస్తాయని వీడియోది. మీరు క్వాలిటీ చెక్ చేసుకోవచ్చు. ఇదైతే వీడియో క్వాలిటీ. చూసుకోండి ఎలా ఉందో. ఓకే, ఇంకా వీడియో క్వాలిటీ అయితే ఇలా ఉంది. వీడియో క్వాలిటీ చాలా బాగుంది, చూడవచ్చు మీరు. రైట్, నేను బ్యాక్ వచ్చేసిన కాపీరైట్ వస్తాయి. ఫ్రెండ్స్, ఇదైతే MI టీవీ స్టిక్ అన్బాక్సింగ్. ఫ్రెండ్స్, ప్లీజ్ మీకు ఈ వీడియో నచ్చితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు Anil Telugu Techs. Thank you.